রাসূলুল্লাহ ফরমাইছইন না নি, "আসমাউ সালাতা আহলি মুহাব্বতি", আমার লাগি যার মায়া আছে, তার দুরুদ আমারে পৌঁছাই দেওয়া লাগে না, আমি হুনি। সুবহানাল্লাহ। আমার লাগি যারার মায়া আছে, ইতা আমরার লাখান উপরে উপরে মায়া নায়। অউ খুব দুঃখে কইয়ার কথাটা যে আইজকাইল আমারে আমার বউত ময়-মুরব্বি অকলে নসিহত করইন, কইন যে অতার বিরুদ্ধে মাতিও না, হতার বিরুদ্ধে মাতিও না, খালি ফরজ, ওয়াজিব, সুন্নত, মুস্তাহাবর ওয়াজ করিও। আমি বললাম, "তে তো ওয়াজো যাইবার সময় ইমান অখান শ্রেষ্ঠ আর বালা করি, টাইট করি, তালা মারিয়া থইয়া আর বেইমান অইয়া বার অইছতাম, এছাড়া তো কুনু রাস্তা নাই।" আপনে যুদি আজকে ইহুদির দলাল অকলে কইতরা ইব্রাহিম আলাইহিস সালাম ইহুদি আছলা, আর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জন্ম অইছে মুশরিক ফ্যামিলিত, তাইন এক মুশরিক আছলা। আল্লায় তানে নবুয়ত রেসালত দিছইন কালো তাইন নবী রসুল অইছইন। এখন যুদি আমার ইমান ঘরো থইয়া আইতে আমার ওয়াজ ইতা দিয়া তো খালি হাদিয়া খাওয়া অইবো, ইতা হালাল অইবো না হারাম অইবো? যেটা কওয়াত আছলাম যে এক এক নবীর মধ্যে আল্লাহ পাকে এক একটা কিতা দিছইন? মুজেজা দিছইন। মাতউক্কা, কিতা দিছইন? মুজেজা। যেমন ঈসা আলাইহিস সালামে মুর্দা জিন্দা করতা পারতা। কিতা করতা পারতা? মুর্দা জিন্দা করতা পারতা। পারতা নি না পারতা না? পারতা। উজাইর আলাইহিস সালাতু ওয়াস সালামরে তাইন ডাক দিয়া কইলা যে, "আপনে আল্লাহর ইচ্ছায় জিন্দা অই যাউক্কা।" ডাক দেওয়ার লগে লগে উজাইর আলাইহিস সালাম মনো করছইন কিয়ামত অইগেছে। ই জমানাত চুল দাড়ি পাকার আছিল না, চুল দাড়ি পাকা বার অইছে হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম। পয়লা চুল দাড়ি পাকিছে কার? ইব্রাহিম আলাইহিস সালাম। তাইন যেমনে সাদা দাড়ি আর চুল দেখছইন, তাজ্জুব, কইন, "ইতা কিতা? আমার ইতা সাদা অয় কি?" কইন, "আল্লাহ, ইতা কিতা?" বুলে, "ইতা আপনারে সম্মান দিছি।" কইন, "রব্বি জিদনি, ও আল্লাহ, আমারে সম্মান দিলে আরো বাড়াইয়া দেও।" সুবহানাল্লাহ। ই কয়ে গেছে ওয়াক্তখানে সারা পাকাইয়া দিলাও। সুবহানাল্লাহ। অউ পয়লা পাকিছে। হাজিরিন, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মুজেজাটা খালি তান হাত মুবারকও নায়, তান চউখ মুবারকও নায়, বরং আপাদ মস্তক সমস্ত জিসমে আতহর তনে মুজেজা জাহির অইছে। আল্লায় প্রত্যেক নবীরে মুজেজা দিয়া দিয়া পাঠাইছইন, বালা করি বুঝবা। অউ তুমারে অখান দিলাম, তুমারে অখান দিলাম, তুমারে অখান দিলাম, তুমারে অখান দিলাম। কেউরে মুর্দা জিন্দা করার দিছইন, কেউরে লাঠি দিছইন, এক একজনরে এক একটা দিছইন। আমরা রাসূলুল্লাহরে কিতা কিতা দিলা? এক শাইরে তান শেরর মাঝে কইতা বড় সুন্দর করি, কইন, "دیے معجزہ، دیے معجزہ انبیاء کو خدا نے، ہمارا نبی معجزہ بن کے آئے، ہمارا نبی معجزہ بن کے آئے۔" আল্লায় এক এক নবীরে এক এক মুজেজা দিয়া পাঠাইছইন, দান করছইন। আর আমার নবীরে আল্লায় সমস্ত শরীররে, আমার নবী পাকরে আল্লায় মুজেজা বানাইয়া পাঠাইছইন। আপনে যুদি নবীর চুল মুবারকর সন্ধান পাইন, এখনো পাইন, মুহাদ্দিস সাব হুজুরর কথা, তাইন নিজে কইছইন, অখান কইয়ার, আল্লায় তানে জান্নাতুল ফিরদাউসর আলা মুকাম দেউক্কা। পয়লা লন্ডন এক বাসাত খবর পাইলাম আমরা রাসূলুল্লাহর দাড়ি মুবারক আছে। বড় শখ করি গেলাম। ইতা আগের তনে প্রস্তুতি নিয়া, অজু পড়িয়া, দুরুদ পড়িয়া, প্রস্তুতি নিয়া, একে একে বহুত পরে দেখলাম এক গ্লাসর ভিতরে হুজুরর দাড়ি মুবারক রাখা অইছে। তো দাড়ি মুবারক শান্ত। এখন ইনো গিয়া আমরা যখন দুরুদ পড়া শুরু করছি, বালা করি বুঝবা, যখন দুরুদর মাত্রা চরম পর্যায়ে আমরা সবে দুরুদ পড়িয়ার, দেখা যায় আল্লাহর হাবিবর চুল মুবারকে এখন লড়াচড়া করে। আমার নবী জিন্দা নায় খালি, আমার নবীর রাখিয়া দেওয়া তান জিসমে আতরর চুল মুবারকও এখনো জিন্দা। যুদি লাড়ানি যায়, লাড়ানি ওয়ালায় পাইলাইতে লাড়াইতো পারবো। রহমতুল্লিল আলামিনে হুনইন, রহমতুল্লিল আলামিনর উম্মতর মাঝে যারার হুনার ক্ষমতা আছে, তারাও আল্লাহর নবীর কাছ তনে হুনইন। রাসূলুল্লাহ ফরমাইছইন না নি, "আসমাউ সালাতা আহলি মুহাব্বতি", আমার লাগি যার মায়া আছে, তার দুরুদ আমারে পৌঁছাই দেওয়া লাগে না, আমি হুনি। সুবহানাল্লাহ। আমার লাগি যারার মায়া আছে, ইতা আমরার লাখান উপরে উপরে মায়া নায়। অউ খুব দুঃখে কইয়ার কথাটা যে আইজকাইল আমারে আমার বউত ময়-মুরব্বি অকলে নসিহত করইন, কইন যে অতার বিরুদ্ধে মাতিও না, হতার বিরুদ্ধে মাতিও না, খালি ফরজ, ওয়াজিব, সুন্নত, মুস্তাহাবর ওয়াজ করিও। আমি বললাম, "তে তো ওয়াজো যাইবার সময় ইমান অখান শ্রেষ্ঠ আর বালা করি, টাইট করি, তালা মারিয়া থইয়া আর বেইমান অইয়া বার অইছতাম, এছাড়া তো কুনু রাস্তা নাই।" আপনে যুদি আজকে ইহুদির দলাল অকলে কইতরা ইব্রাহিম আলাইহিস সালাম ইহুদি আছলা, আর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জন্ম অইছে মুশরিক ফ্যামিলিত, তাইন এক মুশরিক আছলা। আল্লায় তানে নবুয়ত রেসালত দিছইন কালো তাইন নবী রসুল অইছইন। এখন যুদি আমার ইমান গরত অইয়া আইতে আমার ওয়াজ ইতা দিয়া তো খালি হাদিয়া খাওয়া অইবো, ইতা হালাল অইবো না হারাম অইবো? এই জমানা আইছে, আমি মনে মনে কই, কুনু মুরব্বির কথা তো মাতা যায় না। মনো করউক্কা, আপনার চাচায় যুদি আপনারে ইতা বুঝাইন, আপনে তানে কিচ্ছু কইতা পারবা? কইতা পারতা না। আপনার বাপে কইলে আপনে পারবা নি কিচ্ছু কইতা? আপনার মামুয়ে কইলে কিচ্ছু কইতা পারবা নি? জি না। অউ জিও জিও কই, কিন্তু মাতার তো যেখান মাতাও লাগে। কথা ঠিক না? এটা উদাহরণ কইলাম। ইমান থইয়া চলতা না ইমান লইয়া চলতা, মাতউক্কা? যে কইতে পারছে যে ইব্রাহিম আলাইহিস সালাম ইহুদি আছলা, আমার সামনে তো বেচারা নাই, তো আমি কইয়ার কোরআন শরীফে কর, "ما كان إبراهيم يهوديا ولا نصرانيا ولكن كان حنيفا مسلما"। ইটা আয়াত নি না আয়াত নায়? ইটা কোরআন শরীফর আয়াত নি না আয়াত নায়? আল্লায় কইতরা ইব্রাহিম আলাইহিস সালাম না আছলা ইহুদি, না আছলা নাসারা, তাইন আছলা একজন একনিষ্ঠ খালিস মুসলমান। তার ইহুদি অকলরে সাপোর্ট করাইবার লাগি, ইহুদিরে সমর্থন করবার লাগি, ইহুদির বিরুদ্ধে মিছিল না করার লাগি, ইহুদির বিরুদ্ধে বিবৃতি না করার লাগি, ইহুদির বিরুদ্ধে মিটিং না করার লাগিয়া আজকে নবী ইব্রাহিম আলাইহিস সালামরে ইহুদি বানাইলা। এখন ই মাত ইমানর মাত নি না মাত নায়? এখন আপনে কারোর বিরুদ্ধে মাততা না, তে আপনার ইমান ওখান ডয়ারত অইয়া যাউক। মাতউক্কা? এরলাগি কঠোর প্রতিবাদী না অইলে ইমান লইয়া দুনিয়ার তনে যাইতায় পারতায় নায়। সারা মেসাব বালা, সব বালা রে বা। কাপড়ে চুপড়ে যুদি ইমানদার অওয়া যাইতো, তে সালাউদ্দিন আইয়ুবী রহমতুল্লাহি তাআলা আলাইহি বয়তুল মুকদ্দস আজাদ করার পরে কইছলা, বয়তুল মুকদ্দস এখনো আজাদ অইছে না। এই দেশের বিভিন্ন দেশো এখনো মসজিদের মিম্বরে মিম্বরে এখনো হাজার হাজার ইহুদি অকল আছইন, যারা খুতবা দেয়, বয়ান দেয়, হাদিস পড়ায়, তফসির পড়ায়, ফেকা পড়ায়, ওয়াজ করে, নসিহত করে, খুতবা দেয়। এই সমস্ত মানুষর মধ্যে এরার দখলে সারা দেশ নিছেগি। ইহুদি অকলে ওতারে সুরত বদলাইয়া ইতারে বানাইছে নামে মুসলমান, আরো মাঝে মাঝে ইঞ্জেকশন দেয়। তাইন 3000 নামধারী ইহুদি খতিব ইমাম অকলরে ধরিয়া গর্দন উড়াইছলা। তা বুঝছইন না? নাইলে ইতা অইতো কেনে যে মারিয়া যখন একবারে গজব লইলার, তখনও বিবৃতি গাড়িলাইমু, ছিড়িলাইমু, ওতা মাতইন না নি? হ্যাঁ, খবর অইযিবো, কিন্তু অউ মাতর উপরে শেষ। কিন্তু তারা আছে কিতার উপরে টিকিয়া? আমি এক বুঝ বুঝছি, যুদি আপনারা চিন্তা করইন আর আমার লগে একমত অইন, যে আমরার আছে না নি, মসলকি এক টান আছে না নি? মনো করউক্কা, অলি আল্লাহ অকলর এক বিভিন্ন জাগাত বিভিন্ন অলির মুরিদান অকল আছইন, শর্ষিনার সাবর আছইন, নারিন্দার সাবর আছইন, ফুলতলি সাবর আছইন, এইভাবে জাগায় জাগায় অলি আল্লাহ অকল আছইন, তারার মুরিদান অকল আছইন। হ্যাঁ, হামাস ওলা তারা একটা সুন্নি সংগঠন। সুন্নি সংগঠন কেনে কইলাম বুলে, আপনে জানলা কিলা? বুলে, আমি এদিনকু তারার একটা ভিডিও দেখছি, পয়লা পড়ের বেটায়, বিসমিল্লাহির রহমানির রহিম, ما رميت إذ رميت ولكن الله رمى, বিসমিল্লাহি আল্লাহু আকবার, حسبنا الله ونعم الوكيل। সারা পড়ের কিন্তু গুলি নাই। তারার আলামত অইলো, গুলি কুন সময় ছাড়বায়, ট্যাঙ্ক কুন সময় ছাড়বায়, বুলেট কুন সময় ছাড়বায়, ক্ষেপণাস্ত্র কুন সময় ছাড়বায়, ইটার আলামত অইলো, যখন সেনাপতি কইবো, "ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ", তিনবার "ইয়া রাসূলুল্লাহ" কইলিবো, অউ সময় ছাড়িতা। বেটায় কইয়া কইয়া যে সময় 3 নম্বর বার "ইয়া রাসূলুল্লাহ" কইছে, তখন তারা হামলা শুরু করছে। "ইয়া রাসূলুল্লাহ" ওহাবি অকলে কইন না, খারেজি অকলে কইন না, "ইয়া রাসূলুল্লাহ" সুন্নি অকলে কইন, কথা ঠিক নি না? না, অউ যে আমরা আজকে শুরু করতে পড়েছি মুহাম্মদ ইয়া রাসূলুল্লাহ, আমি কিছু পুরানা দুরুদ অকল চর্চা করি। হ্যাঁ, মুহাম্মদ ইয়া রাসূলুল্লাহ, বিসমিল্লাহি ওয়াল হামদুলিল্লাহ, আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ। কেনে করি? আপনে عطر اللهم قبره الكريم بعرف شذي من صلاة وتسليم। এখনকুর বাইচ্চাইন যেতা ইতা জানইন নি? মাতইন না কেনে, জানইন নি? তে ইতারে কে জানাইতো? ইতারে জানাইতো কে? আমরার মাঝে যুদি ইমাম সাব অকলে মিলাদ শরীফো গিয়া ইগুলা চালু রাখইন, তে ওতায় ফিরিয়া আইবা। আর নাইলে তো মিলাদর নাম ধরিয়াউ খালি দুইবার দুরুদ শরীফ আর তিনবার উবাইয়া ইয়া নবী সালাম আলাইকা। আর তওয়াল্লুদ কিতা, অউ ইতা কেউ আছইন বুলে, আসেন সবাই দাঁড়াই ইয়া নবীকে সালাম জানাই, অউ তান মিলাদ অইগেছে, ইয়া নবী সালাম আলাইকা। হ্যাঁ, আর সালাম দেওয়াত লাগিয়া তার বাপদাদা 14 সিঁড়িরে সালাম দেয়, নবীরে সালাম দেওয়াত লাগিয়া তার যে বাড়ি খাইয়া আইছে, মজায় খাইছে, এখন ই বাড়িআলারে খুশ করতো করিয়া কইবো যে মুতাওয়াল্লি সাব পর লাখো সালাম। না, আপনারা হুনছইন নি না হুনছইন না? চেয়ারর চেয়ারম্যান সাব মনে কয়, চেয়ারম্যান সাব পর লাখো সালাম, আর নবীর ব্যাপারে কয়, তুম পর লাখো সালাম। তে নবীর সালামে আর চেয়ারম্যান সাবর সালামে আর হকলর সালামে একটা সালাম।